ఒరే ఒరే పేలవు లేరా స్వామి నీ ఆతృతం తగలేయా అవి లాకెట్లు కాలేరా స్వామి తొందరగా హ్యాపీ బర్త్డే టు యూ మంది లాగి కేక్ లో కొడతారు ఏం రాదు కొట్టే విధానం నీకు ఏం బుర్రు ఇట్టొస్తుంది అశోక్ మీది అయిపోయింది బాగా నువ్వు వస్తారా బోర్కి తొందరగా అందరికి ఓపెన్ కాలేదా ఏం రాదే ఓపెన్ కాకపోతే సీల్ ప్యాక్ అది కింద అట్ట పెడుతున్నారు సోమవారం ఎత్తుకుంటు నేను సోమవారం శుక్రవారం ఏం రావని పోయారా ఏం రాదే పోయారు వాళ్ళకి కేక్ పోతా మీరు ఏమైనా కేక్ పోతా లెక్క పెట్టేసి తిని కొనాలి లెక్క అది మళ్ళీ చూద్దాం మళ్ళీ కదా ఒక్క నిమిషం పక్కవండి